హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు న్యూ చాప్టర్ ఆడ్ సౌండ్స్. మనకు ఆడ్ సౌండ్స్ అంటే ఏంటి అంటే ఆడ్ అంటే డిఫరెంట్ సౌండ్స్ అంటే మీకు తెలిసింది, ఓకేనా? అంటే డిఫరెంట్ సౌండ్స్ మనకి ఎగ్జామినేషన్లో మనకు ఇలా ఇస్తారండి. దీన్ని ఈ మూడిట్లో మనకు ఏది డిఫరెంట్గా సౌండ్ అనేది ప్రొడ్యూస్ చేస్తుంది అనేది మనం ఐడెంటిఫై చేస్తే మనకు ఆల్రెడీ మార్క్ అనేది వచ్చేస్తుందండి, ఓకేనా? సరే, ఇప్పుడు చూద్దాం. మనకు నియర్లీ ఒక 100 అయితే ఇవ్వడం జరిగింది టెక్స్ట్ బుక్లో. వాటిని మీకు ఇక్కడ రీప్రజెంట్ చేయడం జరుగుతుందండి. మీకు చూడండి, లుక్, బుక్, మూడ్ అని చెప్పి ఇవ్వడం జరిగింది. ఇక్కడ చూస్తే లుక్ ఊ సౌండ్ వస్తుంది, బుక్ ఊ సౌండ్ వస్తుంది, మూడ్. సో ఇక్కడ ఈ ఓవో అనేది మనకి ఇక్కడ ఊ లాంగ్ ఓవెల్ ఉంది, ఈ రెండు కూడా మీకు షార్ట్ ఓవెల్స్ ఉన్నాయి. కాబట్టి ఎగ్జామినేషన్లో వచ్చినప్పుడు నెంబర్ 1 అని పెట్టి మూడ్ అని పెట్టేస్తే మనకు ఆన్సర్ సరిపోతుందండి. సో ద ఆన్సర్ వచ్చేసరికి మూడ్. అయితే ఇలా ఏం కలరింగ్ చేయాల్సిన అవసరం లేదు, జస్ట్ మీకు అండర్స్టాండ్ కోసం అండ్ వీడియో స్పీడ్ అవ్వడానికి కోసం మాత్రం మీకు ఇక్కడ కలరింగ్ అనేది చేసి చూపిస్తున్నాను. బట్ ఎగ్జామినేషన్లో జనరల్గా మనకు మూడ్ అని రాస్తే సరిపోతుంది. నెక్స్ట్ వన్ చూడండి, నైఫ్, వైఫ్, ఫిల్. మనకి ఇక్కడ అండర్లైన్ ఏదైతే చేసామో దాన్ని మాత్రమే సౌండ్ని కొంచెం కన్సిడర్ చేసి కొంచెం అబ్జర్వ్ చేసినట్లే సరిపోతుందండి. నైఫ్లో ఐ వచ్చింది, వైఫ్ ఐ ఉంది, ఫిల్లో ఈ అని వచ్చింది. కాబట్టి ఆన్సర్ డిఫరెంట్ సౌండ్ ఏంటి, ఆడ్ సౌండ్ ఏంటి ఇక్కడ? ఫిల్ అనేది మనకు ఇక్కడ ఆడ్ సౌండ్ అండి. నెక్స్ట్ చూడండి, కేర్, బేబీ, డేర్. ఇక్కడ చూస్తే ఏ డేర్, కేర్. ఇక్కడ చూస్తే బేబీ, బే, ఏ అనే సౌండ్ ఇక్కడ పలుకుతుంది కాబట్టి ఇది మనకు ఆడ్ సౌండ్ అవుతుంది. అర్థమందో అండి? సో నెక్స్ట్ చూడండి, గోట్, గోట్ ఓ అని పలుకుతుంది, మూవ్ ఊ అని పలుకుతుంది, గోల్ ఓ అని పలుకుతుంది. ఇక్కడ ఓ, ఇక్కడ ఓ, ఇక్కడ వచ్చేసరికి ఊ అనే సౌండ్ పలుకుతుంది కాబట్టి ఇది మనకు ఆడ్ సౌండ్ అవుతుందండి, ఓకేనా ఫ్రెండ్స్? అండ్ సిదా నెక్స్ట్ బిట్ వచ్చేసరికి మనకి ఇక్కడ గమ్, గమ్లో జీ ఏం పలుకుతుంది, గా. జమ్, జమ్లో జీ జా అని పలుకుతుంది. గర్ల్, గర్ల్లో మనకు గా అని పలుకుతుంది. కాబట్టి ఇక్కడ జా అనేది డిఫరెంట్గా ఉంది కాబట్టి సో ఇది మనకు ఆన్సర్ అవుతుందండి, జమ్. నెక్స్ట్ చూసారంటే చిన్, సిహెచ్ మనకు చా అని పలుకుతుంది. అదేవిధంగా క్యారెక్టర్ వచ్చేసరికి మనకు కా అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. అదేవిధంగా చీప్ అన్నప్పుడు చా, ఇక్కడ చా చా, ఇక్కడ వచ్చేసరికి కా అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. కాబట్టి ఇది డిఫరెంట్గా ఉంది కాబట్టి దీన్ని మనం తీసుకొని ఆన్సర్గా చేసుకోవచ్చు అండి. అండ్ సీ ద నెక్స్ట్ వన్, దిస్, దేర్, థింక్. దిస్ దేర్లో దా దా అనే సౌండ్ వస్తుంది, ఇక్కడికి వచ్చేసరికి థా అనే సౌండ్ వస్తుందండి. కాబట్టి ఆన్సర్ వచ్చేసరికి థింక్ ఇలా వస్తుంది ఆన్సర్. నెక్స్ట్ చూడండి, బుక్. ఇది బుక్లో ఓవో ఊ అని పలుకుతుంది. డోర్, డోర్లో ఓ అని పలుకుతుంది. లుక్, లుక్లో ఊ అని పలుకుతుంది. ఇక్కడ ఊ, ఇక్కడ ఊ, ఇక్కడ వచ్చేసరికి ఓ అని పలుకుతుంది కాబట్టి మనకి ఇది ఆన్సర్ అవుతుంది. అండ్ నెక్స్ట్ చూసారంటే సిల్క్, షిప్, షుగర్ అని చెప్పి ఇవ్వడం జరిగింది. ఇక్కడ సిల్క్లో ఇది ఎస్ ఏం పలుకుతుంది, సా అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. షిప్లో షా అనేది వస్తుంది, షుగర్లో షా అనేది వస్తుంది. డిఫరెంట్గా ఏంటుంది, ఇది ఈ రెండు షా, ఇది ఒక్కటే సా అని పలుకుతుంది కాబట్టి దిస్ ఇస్ ద డిఫరెంట్ సౌండ్. ఓకే, దిస్ ఇస్ ద ఆన్సర్ అండి. నెక్స్ట్ బిట్ నెంబర్ 10 చూస్తే కాల్, సెల్, సెన్సార్ అని చెప్పి ఇవ్వడం జరిగింది. ఇక్కడ కాల్లో ఇది సి కా పలుకుతుంది, సెల్లో సా పలుకుతుంది, సెన్సార్లో సా అని పలుకుతుంది. ఇక్కడ ఒక్కటే కదండి కా అని పలికేది, సో కాబట్టి ఆన్సర్ వచ్చేసరికి కాల్ అవుతుంది. అండ్ సీ ద నెక్స్ట్ వన్, యూనిట్, అప్సెట్, అంబ్రెల్లా. సో ఇక్కడ అప్సెట్, అంబ్రెల్లా ఆ వచ్చింది, ఇక్కడికి వచ్చేసరికి యూ అని పలుకుతుంది కాబట్టి దిస్ ఈస్ ద ఆడ్ సౌండ్. అండ్ సీ ద బిట్ నెంబర్ 12, ఐస్, ఇంక్, ఇడియట్. ఇంక్, ఇడియట్, ఈఈ. ఇక్కడికి వచ్చేసరికి ఐ అని ప్రొడ్యూస్ అవుతుంది ఈ లెటర్ కాబట్టి దిస్ ఇస్ ద ఆన్సర్. సో దిస్ ఇస్ ద ఆన్సర్. అండ్ సీ ద బిట్ నెంబర్ 13, ట్రై, ఏ అని పలుకుతుంది. మనీ, ఈ అని పలుకుతుంది. మెనీ, ఈ అని పలుకుతుంది. ట్రేలో మాత్రం ఏం పలుకుతుందండి, ఏ అని పలుకుతుంది కదా, సో దిస్ ఇస్ ద ఆన్సర్. నెక్స్ట్ 14th వన్ చూసారంటే
పైన్, మైన్, పిన్, అంతేనా? సో ఐ ఏం పలుకుతుంది ఇక్కడ? ఐ, పైన్. మై, ఇక్కడ కూడా ఐ పలుకుతుంది. ఇక్కడ చూసేసరికి మనకు పిన్, ఈ అనే సౌండ్ ప్రొడ్యూస్ అవుతుంది. ఇది మీకు డిఫరెంట్గా ఉంది. సో మనకి ఇక్కడ ఆడ్ సౌండ్ వచ్చేసరికి పిన్ అండి. నెక్స్ట్ చూడండి, వన్, ఇక్కడ ఏం పలుకుతుంది? వా. నెక్స్ట్ ఆరెంజ్, ఇక్కడ వా పలుకుతుంది, ఇక్కడ ఆ పలుకుతుంది. ఇక్కడ చూస్తే ఆఫెన్, ఆ పలుకుతుంది. సో ఇక్కడ వచ్చి ఓ అనేది ఆ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. అంటే ఇది వా, ఇది ఆ. కాబట్టి డిఫరెంట్గా ఏం పలుకుతుంది? ఇది పలుకుతుంది. కాబట్టి దాన్ని మనం ఆడ్ సౌండ్గా కన్సిడర్ చేయొచ్చు. అండ్ సీ ద బిట్ నెంబర్ 16. డేట్, డ్రాగ్, రైట్. డేట్, రేట్. ఇక్కడికి వచ్చేసరికి ఆ అనే సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. కాబట్టి డిఫరెంట్గా ఇది ఉంది కదా. సో కాబట్టి ఆన్సర్ ఇది అవుతుందండి, డ్రాగ్. అండ్ యూ సీ ద బిట్ నెంబర్ 17 అండి. చూడండి, బ్యాగేజ్. ఇక్కడ అండర్లైన్ ఎక్కడ ఉంది? జీ కార్డ్ ఉంది. ఏం పలుకుతుంది? ఇది జా అని ప్రొడ్యూస్ అవుతుంది సౌండ్. నెక్స్ట్ చూడండి, ఇక్కడ బెగ్గర్, గా ఉంది. లగేజ్, జా ఉంది. ఇక్కడ జా, ఇక్కడ జా. ఇక్కడ వచ్చేసరికి మనకు గా, బెగ్గర్. సో కాబట్టి ఆన్సర్ వచ్చేసరికి మనకు ఆడ్ సౌండ్ ఇదే కదండి. సో బెగ్గర్ ఈజ్ ద ఆన్సర్. నెక్స్ట్ చూసారంటే మీరు పింక్, ఓకే, పామ్, సైకాలజీ. ఇక్కడ చూస్తే ఇక్కడ పా ప్రొడ్యూస్ అవుతుంది, ఇక్కడ పా అని సౌండ్ వస్తుంది. ఇక్కడ అసలు పి అనేది సైలెంట్గా ఉందండి. కాబట్టి స్టార్టింగ్ సాతో స్టార్ట్ అవుతుంది. కాబట్టి ఇక్కడ ఎటువంటి సైలెంట్ వర్డ్ అనేది ప్రొడ్యూస్ చేయట్లేదు. కాబట్టి లెటర్ సౌండింగ్ మీకు ఇక్కడ కంప్లీట్గా అది మనకు ఆడ్ సౌండ్ కింద తీసుకోవచ్చు అండి. ఓకేనా? అండ్ సీ ద నెక్స్ట్ ఎగ్జాంపుల్ ఫర్ యువర్ అండర్స్టాండింగ్. ఫుడ్, లుక్, బుక్ అని ఇచ్చున్నారు. లుక్ ఊ, బుక్ ఊ ఉంది. ఇక్కడ వచ్చేసరికి ఫుడ్. చాలామంది తప్పు చేసేది ఈ బిట్టే అండి. ఎందుకోసం అంటే ఇది కూడా ఫుడ్ అని యూజ్ చేస్తుంటారు చాలామంది పిల్లలు. ఫుడ్ కాదండి, ఫుడ్, లాంగ్ వోవెల్, ఊ. ఇక్కడ వచ్చేసరికి ఊ, ఓకే, ఇది లాంగ్ వోవెల్. సో కాబట్టి ఆన్సర్ వచ్చేసరికి ఫుడ్. నెక్స్ట్ చూడండి, కార్, సినిమా, క్రికెట్. కార్ కా వచ్చింది, సినిమాలో సా వచ్చింది, అదేవిధంగా క్రికెట్లో కా వచ్చింది. సో కాబట్టి ఆన్సర్ వచ్చేసరికి సినిమా, సా వచ్చింది కదా ఇది అందుకు. నెక్స్ట్ చూడండి, హోస్ట్, మోస్ట్, లాస్ట్. ఓకే, హోస్ట్, మోస్ట్. ఇది వచ్చేసరికి లాస్ట్, ఆ వచ్చింది. ఇక్కడ ఓ అనే సౌండ్ వచ్చింది కాబట్టి లాస్ట్ అని ఇక్కడ వచ్చింది కాబట్టి ఇది మనకు ఆడ్ సౌండ్ అనేది ప్రొడ్యూస్ చేస్తుంది వైల్ ఆర్టికులేషన్ ఆఫ్ ద సౌండ్. అండ్ నెక్స్ట్ చూసినట్టయితే బిట్ నెంబర్ 22, రూట్. సో రూట్లో ఊ అనే సౌండ్ వస్తుంది, షూట్లో ఊ అనే సౌండ్ వస్తుంది, ఫుట్లో ఊ అనే సౌండ్ వస్తుంది. ఫుట్ అంటే కానీ ఫుట్ అన్నాం కదండి, ఫుట్. షూట్, రూట్. ఇది షార్ట్ ఓవెల్, కొరవన్నీ కూడా లాంగ్ ఓవెల్ ఉంది కాబట్టి ఇది మీకు ఆడ్ సౌండ్గా వస్తుంది. అండ్ సీ ద బిట్ నెంబర్ 23. సమ్, కమ్, హోమ్. సమ్ ఆ, కమ్ ఆ, హోమ్ ఓ అనే వస్తుంది కదా, ఓ అనేది ఇక్కడ. సో కాబట్టి దిస్ ఇస్ ద ఆడ్ సౌండ్. ఓకేనా అండి? అండ్ సీ ద నెక్స్ట్ వన్, బిట్ నెంబర్ 24. ఇక్కడ చూస్తే టౌన్, బ్రౌన్, ఓన్. ఓకే, టౌన్ ఆ పలుకుతుంది, బ్రౌన్ ఆ పలుకుతుంది, ఓన్ ఓ అనే సౌండ్ పలుకుతుంది కాబట్టి ఇది మనకు ఆడ్ సౌండ్ అవుతుంది. అండ్ సీ ద బిట్ నెంబర్ 25. అబౌట్, ఆర్మ్, అరౌండ్. ఓకే, అబౌట్ అని వస్తుంది, ఆర్మ్, ఔ అనే సౌండ్ వస్తుంది. సో కాబట్టి ఆన్సర్ వచ్చేసరికి ఇది అరౌండ్, రా వస్తుంది ఇక్కడ. ఓకే, ఆర్మ్ ఆ వస్తుంది ఇక్కడ. సారీ, ఇది కాదండి ఆన్సర్. ఎందుకోసం అంటే ఇక్కడ చూడండి, అబౌట్ అనే సౌండ్ వస్తుంది, ఆర్మ్ ఆ అనే వస్తుంది, అరౌండ్ ఇక్కడ కూడా ఆ అనే సౌండ్ వస్తుంది కాబట్టి అబౌట్ ఇది అనే సౌండ్ వస్తుంది కాబట్టి ఇక్కడ అబౌట్ అనేది మనకు ఆన్సర్గా వస్తుంది. నెక్స్ట్ చూడండి, స్టేషన్ అని చెప్తే ఇక్కడ టా వచ్చి ఎలా పలుకుతుంది? టాగానే పలుకుతుంది.
నేషన్ ఇక్కడ షా అని పలుకుతుంది. రేషన్ ఇక్కడ కూడా షా అని పలుకుతుంది. స్టేషన్లో మాత్రమే టా అని పలుకుతుంది. ఇది డిఫరెంట్గా ఉంది కాబట్టి సో దిస్ ఈజ్ కాల్డ్ ఆడ్ సౌండ్. ఓకేనా అండి. అండ్ సీ ద నెక్స్ట్ ఎగ్జాంపుల్ అండి. ఇక్కడ చూసినట్లయితే మనకు హిడ్ అని ఒకటి ఇవ్వడం జరిగింది. హిడ్, బిడ్, హైడ్. హిడ్ బిడ్లో ఈ అని పలుకుతుంది. అదేవిధంగా హైడ్లో మాత్రము మనకు ఐ అనే సౌండ్ అనేది పలుకుతుంది కాబట్టి దట్ ఈస్ మనకు ఏమవుతుంది ఆడ్ సౌండ్ అవుతుందండి. అండ్ సీ ద బిట్ నెంబర్ 28. 28లో చూస్తే ట్రస్ట్, యూ వచ్చి మనకి ఏం పలుకుతుంది ఆగా పలుకుతుంది. జస్ట్, JUST జస్ట్, యూ మనకు ఆగా పలుకుతుంది. మ్యూజిక్లో మనకు ఊగా పలుకుతుంది కాబట్టి ఇది ఆడ్ సౌండ్ అవుతుంది. అండ్ నెక్స్ట్ చూడండి నీట్, ఈ అనే సౌండ్ పలుకుతుంది. ఇక్కడ లీడ్, ఈ అనే సౌండ్ పలుకుతుంది. మీట్, ఈ అనే సౌండ్ పలుకుతుంది. ఓకేనా. మీట్, నీట్, లీడ్. అయితే ఇక్కడ ఎటువంటి ప్రాబ్లం లేదు కదా, కరెక్టేగా ఉన్నాయి కదా అని చెప్పి మీకు డౌట్ రావచ్చు. కాబట్టి మనం ఇక్కడ ఏం చేస్తున్నామంటే నీట్, మీట్ కరెక్టే. లీడ్ మనకు నౌన్లో తీసుకుంటే లెడ్ అవుతుందండి. LEAD లెడ్. ఓకేనా. ఒక లోహం తెలుసు కదండి మనకు, ఐరన్, లెడ్ ఇవి వస్తాయి కదా, కాబట్టి లెడ్. కాబట్టి ఈఏ ఏమవుతుంది అక్కడ ఏ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. సో కాబట్టి దీన్ని మనం ఆన్సర్గా తీసుకోవచ్చు అనమాట. నెక్స్ట్ చూసారంటే ఫామ్, ఫోమ్, ఫోల్డ్. ఫోల్డ్, ఓ వచ్చింది ఇక్కడ. అయితే డిఫరెంట్గా మీకు ఏ అనే దాని కింద అండర్లైన్ చేయడం జరిగింది. సో కాబట్టి ఇది ఆన్సర్ అవుతుందండి. ఓకేనా. సో దిస్ ఇస్ ద ఆన్సర్ ఫామ్. నెక్స్ట్ చూడండి ఆథర్, ఆ పలుకుతుంది. క్యాప్చర్, ఆ అనే సౌండ్ పలుకుతుంది. ర్యాప్చర్, ఆ అని పలుకుతుంది. ఇది ఆ. సో దిస్ ఇస్ డిఫరెంట్ అండి. సో కాబట్టి ఆన్సర్ వచ్చేసరికి ఇది అవుతుంది. ఆథర్ ఈజ్ ద ఆన్సర్. ఓకేనా. అండ్ నెక్స్ట్ చూడండి క్రాప్, క్లోన్, ఓ, డ్రాప్, అండ్ దిస్ ఇస్ ఓ. ఓకే, దిస్ ఇస్ డిఫరెంట్ సౌండ్ అనేది ప్రొడ్యూస్ చేస్తుంది కాబట్టి క్లోన్ ఈజ్ ద ఆన్సర్. అండ్ సీ ద నెక్స్ట్ వన్ కోచ్, పౌచ్, పౌండ్ అని చెప్పారు. ఇక్కడ ఆవు వచ్చింది. ఇక్కడ వచ్చేసరికి ఓ అనే సౌండ్ వచ్చింది కదండి. సో కాబట్టి ఆన్సర్ వచ్చేసరికి మనకు కోచ్ అవుతుంది. అండ్ సీ ద బిట్ నెంబర్ 34. అకేషన్ అని చెప్పి ఇవ్వడం జరిగింది. ఆ వస్తుంది. లొకేషన్, ఓ వస్తుంది. మాయిస్ట్ అని చెప్పి ఇచ్చింది. ఓ అనే సౌండ్ వస్తుంది. లొకేషన్, మాయిస్ట్, అకేషన్. ఇది డిఫరెంట్గా ఉంది కాబట్టి సో అకేషన్ ఆ వచ్చింది కాబట్టి దిస్ ఇస్ ద ఆన్సర్ అవుతుందండి. నెక్స్ట్ చూసారంటే పిచ్లో CH చా అనే సౌండ్ పలుకుతుంది. సర్చ్, చా పలుకుతుంది. ఓకే. క్లోరోఫామ్ అన్నప్పుడు కా అనే సౌండ్ పలుకుతుంది. సో దిస్ ఇస్ ఆడ్గా ఉంది కాబట్టి దిస్ ఇస్ ద ఆన్సర్. అండ్ నెక్స్ట్ చూసినట్లయితే బిట్ నెంబర్ 36. సక్సెస్, ఫస్ట్ వన్ ఏంటి సా అని పలుకుతుంది. ఎస్. సర్జియన్, నెక్స్ట్ షిప్, ఇక్కడ ఏం పలుకుతుంది షా అనే సౌండ్ ఇక్కడ పలుకుతుంది కాబట్టి ఇక్కడ షిప్ కాదు షాప్ అనేది మనకి ఇక్కడ ఆన్సర్ అవుతుంది. అండ్ సీ ద నెక్స్ట్ వన్ 37. ఫీల్, నీ, డియర్ అని చెప్పి ఇవ్వడం జరిగింది. ఫీల్, నీ, ఈ అని పలుకుతుంది. ఇక్కడ వచ్చేసరికి ఇయర్ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి దిస్ ఇస్ ద ఆన్సర్. దిస్ ఇస్ ద ఆడ్ సౌండ్. నెక్స్ట్ చూడండి లీడ్, ఈ అనే సౌండ్ పలుకుతుంది. లర్న్, అనే సౌండ్ పలుకుతుంది. లీన్, ఈ అనే సౌండ్ పలుకుతుంది. ఓకేనా. లీడ్, లీన్. లర్న్, LEARN, లర్న్, అనే సౌండ్ పలుకుతుంది కాబట్టి లర్న్. దిస్ ఇస్ ద ఆన్సర్. అండ్ సీ ద బిట్ నెంబర్ 39. గాట్, గ్రేట్, జెంటిల్, జా అని పలుకుతుంది కాబట్టి ఇది ఆన్సర్ అవుతుంది. నెక్స్ట్ చూడండి గుడ్, ఊ అనే సౌండ్. ఫుడ్, లాంగ్ వోవెల్ ఊ పలుకుతుంది. మూడ్, లాంగ్ వోవెల్ ఊ పలుకుతుంది. సో ఇది షార్ట్ వోవెల్ కాబట్టి ఇది డిఫరెంట్గా ఉంది కాబట్టి దిస్ ఇస్ ద ఆన్సర్. నెక్స్ట్ చూడండి చెక్, చా పలుకుతుంది. చాక్, చా పలుకుతుంది. కైర్, ఖా అనే పలుకుతుంది. ఖా అనే వస్తుంది కాబట్టి దిస్ ఇస్ ద ఆడ్ సౌండ్. నెక్స్ట్ చూసారంటే మీకు థండర్, థా పలుకుతుంది. ఆథర్, థా పలుకుతుంది. రేదర్, ధా పలుకుతుంది. సో ఆన్సర్ వచ్చేసరికి మనకు రేదర్.
నెక్స్ట్ పెన్ ఏ పలుకుతుంది, పెంగ్విన్ ఏ పలుకుతుంది, పెన్సిల్ ఏ పలుకుతుంది. ఓకేనా. ఫస్ట్ చూడండి పెన్, పెంగ్విన్. ఇది పెంగ్విన్ కాదు పింగ్విన్ అని యూస్ చేస్తారు కదా, సో కాబట్టి పెంగ్విన్, పెన్, పెన్సిల్, పెంగ్విన్. సో ఇది ఆన్సర్ అవుతుంది. ఓకేనా. నెక్స్ట్ చూసారంటే కోల్డ్ కా పలుకుతుంది, కోల్ కా పలుకుతుంది. ఓకే. ఇది చూడండి సాలరీ సా పలుకుతుంది, క్యాలరీ. సాలరీ. ఓకే. సో ఇది డిఫరెంట్గా ఉందండి. ఒకవేళ ఎప్పుడైనా మీకు స్పెల్లింగ్లో కనుక ఇబ్బందిగా ఉంటే రిమైనింగ్ వాటిని పోల్చుకుంటే మూడోది మనకు ఆడ్ అవుతుంది. గుర్తుపెట్టుకోండి. కోల్డ్ కా, కోల్ కా. ఇక్కడ రిమైనింగ్ ఇది కొంచెం డిఫికల్ట్ అనిపించింది. ఓకే, దిస్ ఈజ్ ఆన్సర్ అయిపోతుంది. ఓకేనా. అక్కడే మీరు ఇబ్బంది పడాల్సిన అవసరం ఏముండదండి. నెక్స్ట్ చూస్తే క్యాట్. క్యాట్లో మనకు కా అనే సౌండ్ ప్రొడ్యూస్ అవుతుంది. కార్, కార్లో కా అనే పలుకుతుంది. సెల్, సెల్లో సా డిఫరెంట్గా ఇది పలుకుతుంది కదా, సి అనే సా పలుకుతుంది కదా, సో కాబట్టి సెల్ అనేది ఆన్సర్ అవుతుంది. నెక్స్ట్ బిట్ నెంబర్ 46 కౌ. కౌ అనేసరికి ఇక్కడ వా సౌండ్ పలుకుతుంది. బౌల్. ఓకే, వాసల్కి పోతుంది. నెక్స్ట్ చూసారంటే ఇక్కడ లో ఓ అనే సౌండ్ పలుకుతుంది కాబట్టి దిస్ ఇస్ ద ఆన్సర్. నెక్స్ట్ చూడండి ఫైర్ ఐ పలుకుతుంది, ఫైన్ ఐ పలుకుతుంది. పెయిన్. ఓకే, ఏ అనే సౌండ్ ఐ ఐ ఏ. ఓకే, ఇది ఆన్సర్. నెక్స్ట్ చూడండి బన్, ఫన్, టర్న్. బన్ ఆ పలుకుతుంది, ఫన్ ఆ పలుకుతుంది, టర్న్ అని పలుకుతుంది. లైక్ ఎర్త్ అట్లా వస్తుంది కదా, అలా పలుకుతుంది. ఓకే, దిస్ ఇస్ ద ఆన్సర్. ఆన్సర్ ద నెక్స్ట్ బిట్ అండి. ఫాదర్, ఫాదర్ దా పలుకుతుంది. ఫాదర్ దా పలుకుతుంది. ట్రూత్ థా పలుకుతుంది. సో ఇది ఆడ్ సౌండ్ అండి. లైక్ ఐ పలుకుతుంది. ఇక్కడ బైక్ ఐ పలుకుతుంది. లిమిట్ ఈ అనే సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. సో దిస్ ఇస్ ద ఆన్సర్. నెక్స్ట్ చూడండి హనీ ఆ పలుకుతుంది. మనీ ఆ పలుకుతుంది. బాయ్ ఆయ్ ఆ అనే సౌండ్ ప్రొడ్యూస్ అవుతుంది. కొంచెం స్లైట్ డిఫరెన్స్ ఉంది కదా, సో దిస్ ఇస్ ద ఆన్సర్. అండ్ సీ ద నెక్స్ట్ వన్ స్టూడెంట్ ఊ పలుకుతుంది. స్టడీ ఆ పలుకుతుంది. సూపర్ ఊ పలుకుతుంది. ఇక్కడ ఆ పలికింది కదా డిఫరెంట్గా, సో దిస్ ఇస్ ద ఆన్సర్. నెక్స్ట్ చూడండి షూర్ ఊ పలుకుతుంది. షుగర్ ఊ పలుకుతుంది. లీజర్, లీజర్. ఇక్కడ ఎస్ రావాలి యాక్చువల్గా, ఇక్కడ ఎస్ పెట్టుకోండి. LEISURE లీజర్. ఓకేనా. ష అనే పలుకుతుంది కాబట్టి ఇది డిఫరెంట్ ఇన్ఫ్యాక్ట్. సో దిస్ ఇస్ ద ఆన్సర్. ఇక్కడ మాత్రం ఎస్ పెట్టుకోండి. లీజర్, LEISURE లీజర్. నెక్స్ట్ చూడండి బడ్జెట్. బడ్జెట్లో మనకు ఇది జా అనే సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. అదేవిధంగా మనకు ట్రాజిక్లో చూసినట్లయితే ట్రాజిక్లో మనకు జా అనే సౌండ్ ఇక్కడ ప్రొడ్యూస్ చేస్తుంది ఇది. అదేవిధంగా గ్యాదర్లో మనకు గా అనే సౌండ్ ఇక్కడ ప్రొడ్యూస్ చేస్తుంది. గ్యాదర్. ఓకే, జా జా గా. సో డిఫరెంట్గా ఏముంది, ఇది ఉంది. సో కాబట్టి దిస్ ఈస్ ద ఆన్సర్ ఫర్ ద క్వశ్చన్ అండి. నెక్స్ట్ చూడండి న్యావ్, న్యావ్ ఔ అనే సౌండ్, గావ్ ఔ అనే సౌండ్, టూ ఊ అనే సౌండ్ అది డిఫరెంట్గా ఉంది కాబట్టి దిస్ ఈస్ ఆడ్ సౌండ్. నెక్స్ట్ చూడండి బెడ్ ఏ సౌండ్ వస్తుంది. రెడ్ ఏ సౌండ్ వస్తుంది. ఈట్ ఈ సౌండ్ వస్తుంది. సో ఇది డిఫరెంట్గా ఉంది కాబట్టి దిస్ ఈజ్ ఆడ్ సౌండ్. నెక్స్ట్ చూసారంటే ఈస్ట్ ఈ వస్తుంది. ఎగ్జాటిక్ ఏ వస్తుంది. ఎక్స్పాండ్ ఏ వస్తుంది. ఇక్కడ మాత్రం ఈ వచ్చింది కదా డిఫరెంట్గా, సో కాబట్టి ఆన్సర్ అనేది మనకు 57కి ఈస్ట్ అవుతుందండి. నెక్స్ట్ చూడండి జెనైన్ అని చెప్పి ఇచ్చారు. జా వస్తుంది. జెంట్ జా వస్తుంది. గెస్ట్ గా అనే సౌండ్ వస్తుంది కాబట్టి ఇది డిఫరెంట్గా ఉంది. నెక్స్ట్ చూడండి కల్చర్, కల్చర్ కల్చర్ చా అనే సౌండ్ వస్తుంది. వల్చర్ చా అనే సౌండ్ వస్తుంది. వోల్టేజ్ టా అనే సౌండ్, ఇది చా చా టా ఇది కాబట్టి మనకు ఆన్సర్ వోల్టేజ్ అనేది ఆన్సర్ అవుతుంది. సో నెక్స్ట్ బిట్ చూసినట్లయితే 60th బిట్ అండి. ఫస్ట్ చూసినట్లయితే సైన్, పిన్, సిన్. ఇక్కడ చూస్తే సైన్, సైన్లో ఐగా పలుకుతుంది.
పిన్లో ఈగా పలుకుతుంది, సిన్లో ఈగా పలుకుతుంది. కాబట్టి ఆన్సర్ వచ్చేసరికి ఏంటి? సైన్ ఆన్సర్ అండి. నెక్స్ట్ చూడండి, ఫ్యాక్స్ క్స్ అని పలుకుతుంది, వ్యాక్స్ క్స్ అని పలుకుతుంది, జెరాక్స్ జెరాక్స్ జా అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. సో దిస్ ఇస్ ద ఆన్సర్. నెక్స్ట్ చూడండి, ఆలివ్ ఆ అనే పలుకుతుంది, వన్ వా అని పలుకుతుంది, వన్స్ వా అని పలుకుతుంది. ఇది మాత్రం ఆలివ్ ఆ అనే సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. కాబట్టి దిస్ ఇస్ ద ఆన్సర్. నెక్స్ట్ చూడండి, లీటర్ నైట్ లైక్. ఓకే, లీటర్ ఈ అని పలుకుతుంది, నైట్ ఐ పలుకుతుంది, లైక్ ఐ అని పలుకుతుంది. ఇక్కడ మాత్రము ఈ అని పలుకుతుంది కాబట్టి ఈ లీటర్ కింద అండర్లైన్ చేసుకుంటే మనకు సరిపోతుంది. ఇది ఆన్సర్ అండి. నెక్స్ట్ చూడండి, డ్రాన్ ఆ పలుకుతుంది, డాన్ ఆ పలుకుతుంది, బాస్ బాస్ ఆ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. ఓకే, డ్రాన్ ఆ ఓ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి దిస్ ఈస్ ద ఆన్సర్. ఓకేనండి. ఆన్సర్ నెక్స్ట్ వన్ వచ్చి మనకు డాగ్ ఆ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది, డాంకీ ఆ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది, డ్రాన్ ఆ అనే సౌండ్ వస్తుంది. ఇక్కడ చూస్తే డాగ్ మనకు ఇది ఫొనటిక్లో మనకు కొంచెం చెప్పినట్లయితే క్లారిటీ ఉంటుంది. ఆ అని ఇలా వస్తుంది జస్ట్. ఓకే, సీని మనకి ఇలా తిప్పించి పెడితే ఎలా వస్తుందో అలా వస్తుంది. డాంకీ అనేది కూడా అలా వస్తుంది. కానీ డ్రాన్ అనేది మనం డిఫరెంట్గా వస్తుంది. కాబట్టి డ్రాన్ అనేది మనకు ఆన్సర్ అవుతుందండి. ఓకేనా, డ్రాన్ డాంకీ డాగ్ డ్రాన్. నెక్స్ట్ చూడండి, క్లోజ్ ఓ, క్లోన్ ఓన్, కవర్ ఆ. సో కవర్ అనేది ఆన్సర్ అవుతుంది. నెక్స్ట్ చూడండి, అల్ట్రా ఆ. ఓకే, అండర్ ఆ, యూనికార్న్ CORN ఉండాలండి ఇక్కడ. యాక్చువల్గా ఇక్కడ బై మిస్టేక్ పడింది, క్లారిటీ చేసుకోండి, క్లియర్ చేసుకోండి. యూనికార్న్ యూ అని, కాబట్టి దిస్ ఇస్ ద ఆన్సర్. నెక్స్ట్ చూసారంటే మనకు యూనివర్స్ యు అని పలుకుతుంది, యూనివర్సిటీ యు అని పలుకుతుంది, అంకుల్ ఆ అని పలుకుతుంది. ఇది డిఫరెంట్గా పలుకుతుంది కాబట్టి ఇది మనకు ఆడ్ సౌండ్ అవుతుంది. ఓకేనా. నెక్స్ట్ చూడండి, టైపాయిడ్ అని చెప్పి ఇవ్వడండి. టైపాయిడ్ టై అని పలుకుతుంది, టై అని పలుకుతుంది, 20 టీ అని పలుకుతుంది. సో ఇది ఆన్సర్ అవుతుంది. నెక్స్ట్ చూడండి, ట్విట్టర్ వా అనే సౌండ్, టూ అసలు డబ్ల్యూ పలకట్లేదు, ట్విన్ వా అని పలుకుతుంది. అసలు ఇక్కడ డబ్ల్యూ పలకలేదు కాబట్టి ఇది ఆడ్ సౌండ్గా తీసుకోవచ్చు. నెక్స్ట్ చూసినట్లయితే వాల్నట్ వా పలుకుతుంది, వేగాన్ వా పలుకుతుంది, రెచ్ డబ్ల్యూ సైలెంట్ ఇక్కడ కాబట్టి ఇది ఆడ్ సౌండ్గా తీసుకోవచ్చు. మ్యూ ఊగా పలుకుతుంది, ముస్లిన్ యూగా పలుకుతుంది, మజిల్ ఆగా పలుకుతుంది. ఇది డిఫరెంట్. ఓకేనా. నెక్స్ట్ చూడండి, లౌడ్ ఔ అని పలుకుతుంది, ట్రబుల్ ఆ అని పలుకుతుంది, డబల్ ఆ అని పలుకుతుంది. ఇక్కడ మాత్రం ఔ అనే సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. సో దిస్ ఇస్ ద ఆన్సర్. నెక్స్ట్ చూసారంటే డెస్ట్రాయ్ ఆయ్ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది, డౌరీ ఈ అనే సౌండ్, హనీ ఈ ఆయ్ అని పలుకుతుంది, డెస్ట్రాయ్ డౌరీ హనీ. ఇది మనకు డిఫరెంట్గా కనిపిస్తుంది కాబట్టి ఇది. నెక్స్ట్ చూసారంటే ఇంక్ ఈ. ఓకే, ఐలాండ్ ఇక్కడ మాత్రం ఐ అని పలుకుతుంది కాబట్టి ఇది మనకు సౌండ్ డిఫరెంట్గా ఉంది. నెక్స్ట్ చూడండి, మిత్ థా అని పలుకుతుంది, డెత్ థా అని పలుకుతుంది, దా అని పలుకుతుంది. సో కాబట్టి ఇక్కడ ఆన్సర్ ఏమవుతుందండి మనకు మిత్ థా, డెత్ థా, దే. ఇది డిఫరెంట్గా ఉంది. సో దిస్ ఈస్ ద ఆన్సర్. ఇది చూసారంటే ఓడ్ ఓ పలుకుతుంది, ఓల్డ్ పలుకుతుంది, ఆడ్ ఆ పలుకుతుంది. సో ఇది డిఫరెంట్గా ఉంది ఆడ్. నెక్స్ట్ బిట్ నెంబర్ 78. పెన్ పా పలుకుతుంది, పన్ పా పలుకుతుంది, సామ్ అసలు పీ పలకట్లేదండి కాబట్టి దిస్ ఇస్ డిఫరెంట్. పెయింట్ పా పలుకుతుంది. ఓకేనా. నెక్స్ట్ పెయిడ్ పా పలుకుతుంది, ఫోన్ ఇక్కడ ఫా పలుకుతుంది కాబట్టి
ఆన్సర్ అనేది ఫోన్ అవుతుంది. ఈజీ ఏ అని పలుకుతుంది. ఎండ్ ఇక్కడ ఏగా పలుకుతుంది. ఈల్ ఫిష్ ఉంది కదండి, అది ఈగా పలుకుతుంది. డిఫరెంట్గా ఏంటి, ఇది మాత్రమే డిఫరెంట్గా ఏ అనేది ప్రొడ్యూస్ చేస్తుంది. నెక్స్ట్ చూడండి, రోసీ వై ఇక్కడ ఈగా పలుకుతుంది. ఓకే, డెఫీ ఈగా పలుకుతుంది. రిలే ఏగా పలుకుతుంది. ఇక్కడ ఇక్కడ వచ్చేసరికి ఏగా పలుకుతుంది. కాబట్టి దిస్ ఈస్ ద ఆడ్ సౌండ్. నెక్స్ట్ చూస్తే బిట్ నెంబర్ 82. సిటీ సి వచ్చేసరికి ఇక్కడ ఏం పలుకుతుంది, సాగా పలుకుతుంది. సెంటర్ సాగా పలుకుతుంది. కామన్ ఇక్కడ మాత్రం కాగా పలుకుతుంది కామన్లో. కాబట్టి దిస్ ఈస్ ద ఆడ్ సౌండ్. అండ్ సీ ద నెక్స్ట్ వన్, క్రై ఐ అనే సౌండ్ పలుకుతుంది. డ్రై ఐ అని పలుకుతుంది. టైనీ ఈగా పలుకుతుంది. ఓకేనా, సో దిస్ ఇస్ ద ఆడ్ సౌండ్. అండ్ సీ ద నెక్స్ట్ బిట్ అండి, డార్క్ ఆగా పలుకుతుంది. డే ఏగా పలుకుతుంది. డేంజర్ ఏగా పలుకుతుంది. సో దిస్ ఇస్ ఆడ్ సౌండ్ అండి. నెక్స్ట్ ఎర్త్ అనే సౌండ్ పలుకుతుంది. ఫొంటిక్లో మీకు కనుక బాగా నేర్చుకొని ఉంటే ముందు క్లాస్లో దాన్ యూ కుడ్ అండర్స్టాండ్ దిస్ వన్ అని వస్తుంది. నెక్స్ట్ ఈస్టర్ ఈజీ ఈస్టర్. ఎర్త్ ఇది అని వస్తుంది కాబట్టి దిస్ ఇస్ ఆన్సర్. నెక్స్ట్ చూస్తే షై ఇక్కడ వై ఎలా పలుకుతుంది, ఐగా పలుకుతుంది. డై వై ఇక్కడ ఐగా పలుకుతుంది. ఇక్కడ వెరీలో మాత్రం ఈగా పలుకుతుంది. సో దిస్ ఇస్ ద ఆడ్ సౌండ్. నెక్స్ట్ చూస్తే బిట్ నెంబర్ 87. ట్రైలో మనకు వై ఇక్కడ ఐగా పలుకుతుంది. క్రైలో కూడా మనకు వై ఐగా పలుకుతుంది. ట్రేలో మాత్రం మనకు ఎలా పలుకుతుంది, ఏగా పలుకుతుంది. సో కాబట్టి ఇది ఆన్సర్ అవుతుందండి. అండ్ సీ ద నెక్స్ట్ బిట్ నెంబర్ 88 అండి. గేమ్లో జీ వచ్చేసరికి ఘాగా పలుకుతుంది. గ్రాస్లో గాగా పలుకుతుంది. జిమ్నాస్ట్లో జాగా పలుకుతుంది. సో ఇది డిఫరెంట్గా పలుకుతుంది కాబట్టి ఇది మీకు ఆడ్ సౌండ్ అవుతుంది. నెక్స్ట్ చూస్తే ఆరెంజ్ ఏం పలుకుతుంది, ఇక్కడ ఆరెంజ్లో ఆగా పలుకుతుంది. ఇక్కడ ఓపెన్ ఓగా పలుకుతుంది. ఆరేటర్ ఆగా పలుకుతుంది. సో ఇక్కడ మాత్రమే మనకు డిఫరెంట్గా పలుకుతుంది కాబట్టి ఓపెన్ ఈజ్ ద ఆన్సర్. సోప్ షిప్. ఓకే, ఈ రెండు సాగా పలుకుతున్నాయి. ఇది మాత్రం షిప్ అని షా అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి ఇది మీకు ఆన్సర్ అవుతుందండి. అండ్ సి ద బిట్ నెంబర్ 91. ఫ్యూచర్ ఊగా పలుకుతుంది. నేచర్ ఆగా పలుకుతుంది. స్టూడెంట్ ఊగా పలుకుతుంది. సో ఇది ఒకటే మీకు డిఫరెంట్గా పలుకుతుంది కాబట్టి ఇది మీకు ఆడ్ సౌండ్ అవుతుంది. నెక్స్ట్ చూసారంటే బీట్ లాంగ్ ఓవెల్ ఈగా పలుకుతుంది. బెట్ ఏగా పలుకుతుంది. సీట్ లాంగ్ ఓవెల్ ఈగా పలుకుతుంది. సో ఇది మాత్రమే ఏగా పలుకుతుంది కాబట్టి సో దిస్ ఈస్ ద ఆన్సర్. నెక్స్ట్ చూడండి, లిట్ ఐ ఇక్కడ ఈగా పలుకుతుంది. సిట్ ఐ ఇక్కడ ఈగా పలుకుతుంది. సైట్ ఇక్కడ ఐగానే పలుకుతుంది కాబట్టి ఇది డిఫరెంట్గా పలుకుతుంది. సో సైట్ ఈజ్ ద ఆన్సర్ ఫర్ ద క్వశ్చన్. నెక్స్ట్ చూడండి, పైల్లో ఇక్కడ ఐ. ఇల్ ఈగా పలుకుతుంది. బిల్లో ఇక్కడ కూడా ఈగా పలుకుతుంది. సో ఇక్కడ అండర్లైన్ కూడా చేసుకోండి బై మిస్టేక్. ఓకే, నెక్స్ట్ ఇక్కడ చూస్తే పైల్ ఐ అని ఉంది, ఇక్కడ మాత్రం ఈ ఉంది కాబట్టి ఇది మనకు ఆన్సర్ అవుతుంది. ఓకేనా. నెక్స్ట్ చూడండి, ఫింగర్లో జీ ఏమవుతుంది, గా అనే సౌండ్ ప్రొడ్యూస్ అవుతుంది. డేంజర్లో జా అని పలుకుతుంది. అదేవిధంగా యాంగర్లో గా ఇది కదా డిఫరెంట్గా పలుకుతుంది. సో కాబట్టి ఆన్సర్ వచ్చేసరికి మనకు డేంజర్ అవుతుంది. ఓకేనా. ఆన్సర్ ద బిట్ నెంబర్ 96. మ్యూజిక్ ఎస్ ఏం పలుకుతుంది, ఇక్కడ జా అనే పలుకుతుంది. బేసిక్ సా అని పలుకుతుంది. ఫిజిక్ జా అని పలుకుతుంది. సో డిఫరెంట్గా ఏం పలుకుతుంది, బేసిక్ సా జా అని పలుకుతుంది కాబట్టి బేసిక్ ఈజ్ ద ఆన్సర్. అండ్ సి ద బిట్ నెంబర్ 97. కట్టర్ యూ మనకి ఇక్కడ ఆ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. జ్యూస్ ఊ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. బటర్ ఆ అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి ఇక్కడ జ్యూస్ అనేది మాత్రం డిఫరెంట్గా ఉంది కాబట్టి ఇది మనకు ఆడ్ సౌండ్ అవుతుంది. నెక్స్ట్ చూసారంటే మనకు ఆనర్లో హెచ్ అనే సైలెంట్గా ఉంది, అసలు వినిపించట్లేదు. అవర్లో కూడా హెచ్ వినిపించట్లేదు. హ్యూజ్లో మాత్రం ఇది వినిపిస్తుంది కాబట్టి ఈ రెండు వినిపించట్లేదు, అంటే ఇది రెండు ఒకే
సౌండ్ ప్రొడ్యూస్ చేస్తుంది. ఇది మాత్రం డిఫరెంట్ సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి దిస్ ఈస్ ద ఆన్సర్ అవుతుందండి. నెక్స్ట్ చూడండి నైట్లో కూడా కే వినిపించట్లేదు. నైఫ్లో కూడా మనకు కే అనే సైలెంట్. కింగ్లో మాత్రమే కా అనే సౌండ్ వినిపిస్తుంది కాబట్టి ఇది మనకు ఆడ్ సౌండ్ అవుతుంది. నెక్స్ట్ చూస్తే 101 సిల్క్. ఎస్ మనకి ఇక్కడ సా అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. సప్పర్లో కూడా మనకు సా అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. షూ అనే దాంట్లో మాత్రమే షా అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి మనకు దిస్ ఇస్ ద ఆన్సర్ అవుతుందండి. ఓకేనా. అండ్ సీ ద 101 కరేజ్లో మనకు ఇక్కడ జా అనే సౌండ్ ప్రొడ్యూస్ అయింది. అదేవిధంగా మనకు హెరిటేజ్లో కూడా ఇక్కడ జా అనే సౌండ్ వచ్చింది. గోల్ అనే దాంట్లో మనకు గా అనే సౌండ్ అనేది ఇక్కడ రావడం జరిగింది. సో కాబట్టి ఇక్కడ గా, హెరిటేజ్లో జా, కరేజ్లో జా. సో కాబట్టి ఆన్సర్ వచ్చేసరికి మనకు ఇది అవుతుందండి, గోల్. ఓకే, నౌ బిట్ నెంబర్ 102 అండి. సో 102 చూసినట్లయితే కనుక మీకు కుడ్, ఇక్కడ ఓ ఏమవుతుంది, ఈ ఓ లేదా ఓయు అన్న తీసుకోండి, యువర్ విష్. కుడ్ ఊ అనే సౌండ్ వస్తుంది. వుడ్ ఊ అనే సౌండ్ వస్తుంది. ఫుడ్ ఇక్కడ లాంగ్ ఓవెల్ వస్తుందండి కాబట్టి ఆన్సర్ వచ్చేసరికి మనకు ఫుడ్ అవుతుంది. నెక్స్ట్ చూడండి, కల్చర్ చా అనే సౌండ్ వస్తుంది. గెస్చర్ చా వస్తుంది. కంటెక్స్ ఇది మాత్రం ఠా అనే సౌండ్ వస్తుంది. రిమైనింగ్ వచ్చి చా అనే సౌండ్ ప్రొడ్యూస్ అవుతున్నాయి కాబట్టి ఇది ఆడ్ సౌండ్ అవుతుందండి. అండ్ సీ ద బిట్ నెంబర్ 14 చూసినట్లయితే స్టేజ్, ఇక్కడ జిఎం పలుకుతుంది, జా అనే సౌండ్ని ప్రొడ్యూస్ చేస్తుంది. అదేవిధంగా ఏజ్ ఇది కూడా జా అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. ద లాస్ట్ చూడండి బిగిన్, ఇది మాత్రం జీ అనేది గా అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది కాబట్టి ఇది మనకు ఆడ్ సౌండ్ అనేది అవుతుందండి. ద లాస్ట్ బిట్ చూసారంటే 105 టీహెచ్ ఇక్కడ ఏం పలుకుతుందంటే థా అనే సౌండ్ ప్రొడ్యూస్ చేస్తుంది. మ్యాథ్స్ ఇక్కడ కూడా థా అనేది సౌండ్ ప్రొడ్యూస్ చేస్తుంది. ఫైనల్గా చూస్తే దీస్ ఇది మాత్రం దా ఇది డిఫరెంట్గా ఉంది కాబట్టి ఇది మనకు ఆడ్ సౌండ్స్ అవుతుందండి. సో ఐ హోప్ యూ కుడ్ అండర్స్టాండ్ అండ్ ఇట్ ఈస్ వెరీ వాల్యుబుల్ ఇన్ఫర్మేషన్ ఫర్ ఈచ్ అండ్ ఎవ్రీ ఇంటర్మీడియట్ స్టూడెంట్ అండి. ఇఫ్ యూ రియల్లీ లవ్ దిస్ వీడియో యూ ప్లీజ్ tell about this to your friends అండి, so that they can also purchase this course very easily. So thank you so much and we shall meet in the next video. Thank you.